এদিনে তো আওয়াজ তুলি দিয়ে আঁই মরি গেই বুলি। সিভিল বার্মিদি হুজুর আবুল হাশেম সাব হুজুর আছে। আসলে মারা গিয়ে দে ইবে। তার নাম দিয়ে দে আবুল হাশেম লেইক্কে নি, ইতারা বুইজ্জে দে আবুল কাসেম বুইজ্জে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। দর্শক, অনরা কিছুদিন আগে শুন্নন হুজুর এন্তেকাল গইজ্জে, হুজুর দুনিয়াত্তুন বিদায় অই গিয়্যই, হয়তো ইয়ান যদি সইত্য অইতো, আজি 4 দিন অইতো। তো এই ধরনর বিভিন্ন রকম হতাবার্তা অনরা ফেসবুকত, বিভিন্ন সোশ্যাল মিডিয়াত হুজুর আর নাই, হুজুর চলে গিয়েছে, হুজুর আমাদের ছেড়ে চিরদিনের জন্য চলে গিয়্যই, বিদায় অই গিয়্যই, আঁরারে হারাই ফেলাই, এই সমস্ত হতাবার্তা। হুজুর আসলে অনে তো আলহামদুলিল্লাহ আঁরার হাছে এখনো পর্যন্ত জীবিত আছন। এই যে এই মানে এক্কান গুজব সৃষ্টি গইজ্জে, অনরে লইয়েরে, অনে দুনিয়াত্তুন গিয়্যই গই, মরি গিয়্যই গই, এন্তেকাল অইয়্যে, এই বিষয়ে অনর আসলে মতামত? না, আসলে জিনিসসান কিন্তু একটা গুজবত্তুনও অনেক সময় রং বুঝে মানুষ অলে। আসলে ওই যে সিভিল বার্মিদি হুজুর আবুল হাশেম সাব হুজুর আছিল, যিবে ফৈন্নিরাত ফয়জুল বারী মাদ্রাসার প্রিন্সিপাল আছিল বহুত বছর, অনেক ভালা মানুষ। আসলে মারা গিয়ে দে ইবে। তার নাম দিয়ে দে আবুল হাশেম লেইক্কে নি, ইতারা বুইজ্জে দে আবুল কাসেম বুইজ্জে। এক্কান অইলদে ইন্দি ভুল বুঝাবুঝি, আর যদি জানি ফুনি, আবার জানি ফুনি গরি থাকে তাইলে হতগুন মানুষ আছে। নে ইয়ান ভুল বুঝি গরি তাইলে আল্লাহ মাফ গরিবো। আঁই দোয়া গইজ্জুম, আল্লাহ তারারে মাফ গরি দঅক। আর তাছাড়া আর গইল্লে গুজব, গুজব মানে এই যে এক্কান মিথ্যা কথা। মিথ্যা কথা গুনাহে কবিরা। মিছা কথা হইলে দে রমজান মাসত। আরক্কান অইলদে মিথ্যা তহমত, মিথ্যা অপবাদ, হতিক্কান অপরাধ গইল্লে। আর প্রাণপ্রিয় ইসলামী ভাই অল, এইল্লে হতা হঅনত্তুন দূরে সরি থাইবেন। জানি ফুনি গুনা ন হামাইবেন। আর ফইলে এক হাম্মান গইজ্জে হনে হইত্তারো না। এইল্লে মারা গেইয়্যে, অমুক মারা গেইয়্যে, এইল্লে উগ্গুয়া গুজব তুইল্লে দে ফইলে কাফের অলে। হডে? উহুদর মাঠত। উহুদর মাঠত যেত্তে এমন যুদ্ধ আছে, তখন কাফের অলে কৌশল গরি মুসলমান অলরে যুদ্ধত্তুন বিরত রাখিবার লাই উগ্গুয়া আওয়াজ তুলি দি, "قد قتل محمد", নাউজুবিল্লাহ, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হত্যা গরা গেইয়্যে, মারা গেইয়্যে। আসলে ঠিকই হুজুর সাল্লাম মারা গেইয়্যে বুলি আওয়াজ ইবা তুলনর ফরে বউত সাহাবা অলে একবার হাত ফাড়ি দি হঅদে, নবী যেত্তে মারা গেইয়্যে বুলি হঅর, আঁরা যুদ্ধ হাল্লাই গইজ্জুম? এর ফোঁয়ারে ফোঁয়ারে আল্লাহ কোরআন শরীফর আয়াত নাজিল গরি দি। তা আসলে মুহাম্মদ মারা গেইয়্যে হই উলামায়ে তুইল্লে দে ইবা কাফের অলে। তে এ দেশত এইল্লে হতগুন ওই তারার বংশধর আছে। এ দেশত কিছু তারার বংশধর আছে। আর যদি বংশধর ন থাকে, আঁরা মুসলমানর ভাই বইন অই, আঁই অনুরোধ জানাইয়ুম যে তোঁয়ারা বেগ্গুনে তওবা গরিবে এবং এইল্লে মিথ্যা তহমত, মিথ্যা অপবাদ ন দিবে। আর এইল্লে এ হাম্মান ফইলে গইজ্জে দে উহুদর মাঠত কারা? কাফের অলে। তো কাফের অলে গইজ্জে দে হাম ইয়ান তোঁয়ারা গইত্তো লাইগবো নে? তোঁয়ারা কি কাফের না? নাউজুবিল্লাহ মিন জালিক। আশা গরি ইনশাআল্লাহ আগামীতে কোনো এই ধরনর কথাবার্তা যেন আল্লাহ, কোনো মুসলমান ভাই বোন যেন ন হয়, আল্লাহ বেগ্গুনরে হেফাজত গরক। ধন্যবাদ হুজুর, অসংখ্য ধন্যবাদ। আসলে এইরকম যে এক্কান গুজব সৃষ্টি গইত্তে লাইগ্গুন, ইন কিন্তু অনরাত্তুন যদি স্বাভাবিক লাইলেও কিন্তু ইন কোন মারাত্মক অস্বাভাবিক বিষয়। কারণ হুজুররে অনেক মহব্বত গরে মানুষ অক্কলে, অনেক ভালোবাসে, অনেক মানুষ হাঁদিয়ে দে এই বিষয়ে। যেমন আঁরা ব্যক্তিগতভাবে আঁরা অনেক মহব্বত গরি হুজুররে, আঁরা কিন্তু মানসিকভাবে অন্যরকম অবস্থা গিয়্যই। যে সময় ইন উনার ফরে আবার কল দিতে, কল ন ফাইলে আবার অনেক মানে মানসিকভাবে অনেক ভাঙি ফরি। যাক, আলহামদুলিল্লাহ, আল্লাহ আঁরার হুজুর এরকম মানুষ, এরকম আলেম, এরকম একজন মানুষ আঁরার হাছে আঁরা সব সময় আশা গরি, আল্লাহ যেন আঁরার হাছে সব সময় হুজুররে রাখে, আঁরা এই দোয়া গরি। দর্শক, হুজুরর লাই অনরা দোয়া গরিবেন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।